แล้ว มันสิมีเป็น โอ้ย เมื่อยเด้อพี่น้องเอ้ย เกือบ โอ้ย กบจะได้จักคักแท้มื้อนี้ โอ้ย เอาดีๆ มา โอ้ย มาเลย โอ้ย ใหญ่ครับกบมื้อนี้ มีแต่ใส่บิ๊กๆ เลย โอ้ย เมื่อย โอ้ย เหลือน้อยๆ เมืองพี่น้องกับทางสระครับ โอ้ย อยู่ในสระได้นี่ ใกล้สระอีกแล้ว ยับใกล้ๆ เอ้า เห็นโตเห็นหัวบ่ บ่เห็น เห็นหน้า เอ้า จ๊ะเอ๋ เอ้ย นี่ขาวๆ ครับพี่น้อง โอ้ย เสียงกรีด หวยกรีดจะโรยบ่ บ่ มีหูอยู่แหม อุ้ย นั่น นั่น อุ้ย บักใหญ่ครับพี่น้อง ดูสิ บอกแล้ว โอ้ย กบตัวบักใหญ่ อุ้ย ตัวใหญ่ เกือบไปอีกแล้วพี่น้อง ภาพนิ่งบ่มีดอกครับพี่น้อง ค่อยหุบไปอยู่ เอานี่ก็ได้ เอานี่ก็ได้ โอ้ย นั่นมึงที่ไหน เอาจังซี่ดีกว่า นี่ นั่น นั่น เห็นบ่ นั่น นั่น เอาจังซี่ดีกว่า ปลอดภัย นั่น นั่น นี่ กบไงครับพี่น้อง เอ้ย เหลืองอุ้ยหุยอยู่ นำหาตังโด สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ใหม่ FC เก่า สวัสดีท่านผู้ชมทั่วโลกเด้อค่ะ มื้อนี้พาพี่น้องลงท่งลงท่าหากบคือเก่าค่ะ สิหมานบ่หมานก็ไปลุ้นไปชมนำกันค่ะ บ่าวสุวิทย์เอิ้นล่ะพี่น้อง เป็นจั่งใด๋ หมานแล้วบ่ ปกไว้อยู่ นะ ครับ สวัสดีครับ มาตัวแรกลงเลยกับหมานเลยครับพี่น้อง ตัวแรกแหกหมานเดียว นะ ขาข่อย ขาข่อยอ่อนมองหนึ่ง อุ๊ย ให้กบ มันอยู่ไสล่ะ มันไปหอดไก่ล่ะติ นี่ดิ ให้ โอ้ โอ้ นี่เด้กบ เดี๋ยวบ่เห็นกบ เดี๋ยวเอาหัวก่อน เดี๋ยว เอาเด้ออีหลาเด้อ จะอีบ้านตื่น บ้านตื่น อ้าว มันหมานค่ะ จับเลยเด้อ โอ้ นี่ เออ สวยๆ งามๆ อีกแล้ว ใส่ กำลังงามค่ะ กำลังพอปนพี่น้อง ฮะ ไปลุ้นไปชม สิหมานส่ำใดมื้อนี้ หมานแล้ว หมานแหลกมาแล้ว ต้องหมานต่อไปค่ะ ไป สิห้อยเพิ่น ห้อยเพิ่นเสือ โตนขึ้นมาเทิงๆ ง่อย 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 อันนี้ ง่อยเพื่อง เพิ่นนั่งเล่น มีหมู่บ่เนาะ มีไหม บ่มีจังใด๋ เห็นอยู่เป็นแก่เลยเด้ พออีกแล้วครับ มาลุ้น ลุ้น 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 ตัวใหญ่บ่ ฮะ มันอีหยังบ่เจาะ บ่ เห็นบ่ บ่เห็นตัว บ่เห็นดอก อุ้ย เป็นจังใด๋ อุ้ย ตัวใหญ่ ตัวใหญ่นี่ โอ้ ใหญ่อยู่ครับพี่น้อง นี่ อีกแล้ว อีกแล้ว สองมาแล้วค่ะ โอ้ เจ้นี่ มันมา สิมีจักโตครับ ได้สองแล้วครับ เจ้นี่ เอา มีโอกาสลุ้น เปิดออกเห็นเป็นกลมๆ จังซี่นี่แม่นเลย แม่นกบ เอา เครื่องหนาหนาพี่น้อง เครื่องหนาเติบอยู่ ว้าว เหงื่อแตก เหงื่อแตก กบหญ้าแห้งครับ เห็นแต่ห้อย มา ลุ้นกัน นี่ อุ้ย ไหปุปุนะ โอ้ แสดงว่าบ่ได้อยู่ลึก ไห ไหไงกบเจ้า เนี่ย ตาลาย ว่ากะห้อยกบอันนี้ นี่ ห้อยไงมันลงไปทางใด เอ้า เอ้า ลูก ไหกบ โอ้ โอ้ย ขี้ตั๋ว ว่าแต่หัวกบ ว้าย พอแล้วเพิ่นว่า โอ้ย ว่าแต่หัวมันได้นี่ โอ้ย ตั๋วคนก็เป็น โอ้ย แท้อยู่พี้ครับพี่น้อง ของแท้อยู่พี้ ไผ เจ้าต้องมานั่งรัดไว้ หน้ามาทางพี้ นะ หัวเขาไปคืนแล้ว เอ้า อุ๊ย ไป เขาตื่นแล้วเด้ เออ เจ้าไปปุ้น เนี่ย เตรียมดีๆ เด้อพี่น้อง เขาทีระวังไป แม่นบ่ ยังสิบ่แม่น ก็คนเห็นหน้ากบเนาะ ไง เดี๋ยว เอาหญ้านี่ออกก่อน เอาดีๆ เต็มที่เลยครับพี่น้องนี่ เห็นหยัง ปาด หู อุ้ย เหี่ยวเลยเด้ เหี่ยวแล้ว เขา เหี่ยวแล้ว ตื่น เหี่ยวแล้ว ตื่นข่อยบ่งหนึ่ง เอาจั่งซี้ดีกว่า เห็น ปลอดภัย นั่น นั่น เห็นบ่ นั่น นั่น เอาจั่งซี้ดีกว่า ปลอดภัย นั่น นั่น นี่ นี่ กบไงครับพี่น้อง เอ้ย เหลืองอุยหุยอยู่ นำหาตั้งดน เฮ้ย เฮ้ย จะเปิดเห็นศพเลยได้บ่งหนึ่ง เพิ่นนอนอยู่พี้ เฮ้ย นี่ไงแท้ ตัวนั้นไงเปล่าครับ พ้อแต่ไงเปล่าครับ เออ เพิ่นออกแม่ค่ะพี่น้อง ออกฮอยควายหลายครับพี่น้อง ควายงามเพิ่นบ่อยู่ นี่ หว่างหั้นเจอไงป้อม มาซื้อเห็ดตัว ตัวไอ้คนไปเปิดไงฮะ ก็เหลียวเห็นดังมันอยู่เนาะ โอ้ย ดัง โอ้ย พอแล้ว ไป เดี๋ยวก็พ้ออีก อยู่เฟืองบ่หนาดอกนะ อยู่นี่เองหม่องหนึ่ง บ่ได้หนาเด้ ในที่สุดก็พ้ออีกแล้วครับพี่น้อง อุ้ย คือไงงามแท้ ดังปุกปุกปุก ไอ้ นี่น้ำไปทางผุ้น น้ำไปทางผุ้น จะเวลาทางผุ้นเลย ให้กระสาอายุขอยาด เห็นบ่ เป็นไง เอานะ เดี๋ยวสิให้ฟังเสียง บู๊ย เสียงกีดกล้วยกีดจะโรยบ่ โอ้ มีหูอยู่ไหม อุ้ย นั่น นั่น อุ้ย บักใหญ่ครับพี่น้อง อุ้ย อุ้ย นั่น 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 โอ้ย บ่ได้ภาพเลยบาดนี้ อุ้ย เร็วแฮง จับเลย จับเลยเธอ จับเลย จับเลย บ่ มันเต้นนั่น มัน บอกแล้ว โอ้ย กบตัวใหญ่ อุ้ย ตัวใหญ่ เกือบไปอีกแล้วพี่น้อง ภาพนิ่งบ่มีดอกครับพี่น้อง ค่อยหุบไปอยู่ เอานี่ก็ได้ เอานี่ก็ได้ โอ้ย นั่นมึงที่ละเหี้ย เอาเปิดขึ้นเมืองหน้ามันบังหมวก โอ้ย เจ้าเปิดหมวกเจ้าขึ้น เออ นั่นแหละ พ่อใหญ่ โอ้ย ตัวบักอย่างใหญ่ เมืองไงอะ โอ้ย ใหญ่แฮง โอ้ย ข่อยกะสิปิดไว้ แล้วข่อยกะสิงัด มันกะเบิ่งติล่ะ โอ้ย อุ้ย ไงบักอย่างใหญ่เลย กล้องกะถิ่มเลยแล้ว บ่ได้แท้ มันหันหน้าไปสองทาง อุ้ย อ้าว หมานจนได้ หมานยามใดบ่เคยได้อันนี้จักเทื่อ แต่คุบคุบ คุบ โอ้ย เมื่อย โอ้ย มันบ่เคยจับโก้มาก่อนนะเซฟ บ่ได้ ข่อยกะระวังอยู่ มันหลุดออกได้ โอ้ย ปิดอย่างแน่นมันเว้ย เคลียร์ไปเคลียร์มาก็พ้อค่ะพี่น้อง ความสำเร็จอยู่ที่ความพยายามเนาะ ควายเพิ่นเล่นค่ะ อันงานนี่ ควายหลาย ควายลงยองมันเลยแตกสระกบ แต่เฮาก็ยังหมานอยู่นะคะ ยังพ้ออยู่ พ้อแต่ไงเผิดๆ พี่น้องเอ้ย บ่มีไงหลับ พ้อไง หู เป็นหยังล่ะ มันเต้นออกนะ โอ้ เกือบลงสาครับพี่น้อง อู้ ตัวใหญ่ตัวละ นี่อยู่แถวแม่อยู่นี่ นะ นี่เบิ่งห้อยเหนียว โอ้ย เฮ้ย นี่ ปาดโตแม่ มึง อุ้ย อุ้ย อย่า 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 มันดื้อ มันดื้อ บ่ต้องจำลองเหตุการณ์ มันดื้อ บ่ได้จำลอง อย่าให้เบิ่งนี่ นี่ โอ้ย โอ้ย หมานอีกแล้วพี่น้อง ตัวใหญ่เนาะ มองนี่เนาะ หมานแบบหวาดเสียว ปูน เต้นขึ้นเกือบเข่าพังษาแล้วครับพี่น้อง ล้ม อีลุกอีหลุยล้ม โอ้ย กล้องก็ถ่ายนำบ่ทันดอก บ่ทันดอกค่ะ กล้องอยู่ฟากพุ้น คนอยู่ฟากพี้ อยู่คนละฟาก โอ้ เอาดีๆ เด้อ ไอ้หูมันสิมาหลีอยู่นี่เนาะ โอ้ย ที่ห้อยควายเหยียบออกนะ เออ พุ้นควายเหยียบออกอยู่พุ้น นี่อยู่นี่เอง นั่นเด้ห้อยไงควายเหยียบออก เอา หมานๆ ครับพี่น้อง ระทึกสองโตละ เต้นโตสองโตสามเนาะ มีแต่ต้องระวังเด้อค่ะ กบเพิด เพิด เพิด ปีนี้ มันย่าน ยังบ่ทันได้ฮอดหลับตาอยู่ สงสัยมันบ่ได้ฮอดเขาง่ายแท้บ่ เนาะ แม่น โอ้ย อ้าว มื้อนี้ก็หมานแล้วล่ะพี่น้อง หมาน โอ้ย แล่นนำก็บ่ทัน สู้ทนแฮง เออ เออ แดดก็แดด เอ้ย มึงพี่น้อง ฮ้อนแฮงแฮงค่ะ บรรยากาศ มาหาอีกจักวางจักข้าวสิได้อวยเมือแล้วพี่น้อง ฮ้อน ฮ้อนแฮง แต่เนี่ยแต่หาในฮ่มไม้ครับ เย็นดี แม่น มันมีไงในฮ่มไม้ไงเดียวซั่นติ ปอม โอ้ย บัดนี้มาอยู่จังซี่เอง เฮ้ย ออกมาหาก็ 4 โมงแล้วครับ มื้อเช้าเนาะ 3-4 โมงครับ มื้อเช้าออกมาหา ก็สิแดดแหน่ สวยมา ฮ้อนคักอีหลีครับพี่น้อง หนาวก็บ่หนาว เอา เหนียวแตกอีกแล้วพี่น้อง อุ้ย สาวกนิกาพ้อเขียด ระวังเด้อ อยู่ในสระได้นี่ ใกล้สระอีกแล้ว ยับใกล้ๆ เอ้า เห็นโตเห็นหัวบ่ บ่เห็น เห็นหน้า เอ้า จ๊ะเอ๋ เอ้ย นี่ ขาวๆ ครับพี่น้อง อ้าว นี่ มาอีกแล้ว ขาวๆ สดใสเลยมื้อนี้ ฮะ นั่น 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 กบหลุดมือ โอ้ย มือสั่นมาแล้วล่ะ อย่าเด้อ โอ้ย ลงสระเด้อ มุดเอาเด้อ บ่มุดดอก อ้าว ฮะ กบไงครับมื้อนี้ มื้อนี้ก็หมานคือเก่าค่ะ เต็มซวงๆ เลยครับ เอ้ย พักแล้วครับ คือสิอวยเลยก็บ่จักครับพี่น้อง จักข่าว ว้าย หมานละแหละ ส่ำนี้ก็หมานละ บ่ต้องหมานหลายดอก ฮ้อนแฮงแฮง แต่มื้อนี้ก็หมานอยู่เนาะ หายากแฮง แม่นสุดๆ มื้อวานยังว่าง่ายแน่พี่น้องเอ้ย แต่ว่าคันว่ายากก็ไปเคลียร์หม่องใดก็คือจั่งพ้ออยู่เด้อพี่น้องค่ะ มันฮ้อนฮ้อน อันนี้ลงหมายถืกอยู่เด้นี่ หมายแรกก็พ้อ หมายสองก็พ้อ มีแต่หมายเก่าแหละครับพี่น้อง มีแต่หมายเก่า ได้เนาะค่ะ ลองมาสำรวจมาซ่อมเบิ่ง หมายนั่นคันแม่นควายบ่ยำนะ หมายหม่องหนึ่ง เอ้ย ออกหลายครับพี่น้องนั่น หม่องนั้นนั่น ฮอยหลาย อันฮอยควายเพิ่นเหยียบเพิ่นก็ออกจากไง แม่น ไงเปล่าก็หลาย ไป มื้ออื่นเฮาก็สิมาทางพี้คือเก่าแล้วครับพี่น้อง อีกหมายหนึ่งบ่ทันได้ลงไป แม่น มันมีหลายหม่องอยู่ค่ะ ไปเรื่อยๆ เนาะพี่น้อง เลาะไปเรื่อยๆ หม่องแห้งครับ หม่องนี้ เออ มันแห้งแล้ว บัดนี้ก็เริ่มสิลงไงแล้วค่ะ ไงก็ไงเต้นซ้ำน้ำมื้อนี้ ไงมีแต่ไงเต้น ภาพกีฬามันๆ ก็บ่ทันคือเก่า บ่ ทันอยู่ภาพหนึ่งละมั้ง หัวซักหัวขวม แม่น กล้องก็ถิ่มเลย กล้อง ไป เซามีแฮง ก่อน กล้องก็บ่เอาครับ เอากบไว้ก่อนครับพี่น้อง เซามีแฮงก่อน เซามีแฮง จะอวย เคลียร์จักหน่อยก็สิกลับแล้วครับพี่น้อง แม่นค่ะ ลางหาพ้อหม่อง แม่น บ่พ้อเฮาก็สิกลับเลย ลางเทื่อพ้อหม่องเป็นตา ไป แล้วมันสิมีเป็น โอ้ย เมื่อยเด้อพี่น้องเอ้ย เกือบ โอ้ย โอ้ย กบจะได้จะคักแต่มื้อนี้ โอ้ย เอาดีๆ ดีๆ มา โอ้ย มาเลย โอ้ย ไงครับกบมื้อนี้ โอ้ย มีแต่ไซส์บิ๊กๆ เลย โอ้ย เมื่อย โอ้ย เหลือหน่อยๆ เมืองพี่น้องกับพังสาครับ โอ้ย ไล่บ่แม่นไล่คนเดียวเลยค่ะ ไล่คู่ โอ้ย ที่ละมันดีน นั่งทับไว้ก็บ่อยู่วงหนึ่งนี่ สาวกนิกาลัดหลัง บ่ลัดบ่ได้ บ่ลัดบ่ได้ มันก็เรียบร้อยเลย ไป นี่ โอ้ย โอ้ย มัน อย่าไว้ อย่าไว้ มันก็คุกคักนั่นแหละ อย่าโซ่โดนหลาย มันสิหลุดดิ นี่ อยู่นี่เอง โอ้ย บ่ทันเข้าไง มันหมอบ ไงหมอบ มันหมอบครับพี่น้อง โอ้ย เมื่อย เมื่อยคือกันแหละ ดีว่าเคลียร์อยู่ทางพุ่น ได้ลัดอยู่ทางพุ่น โอ้ย ว่าซั่นเสร็จ ดี มันเต้นตำอันนั้นก่อนนั่น ตำ แม่น อ่อง มันก็เลยลบคืน มันก็ไปใหม่ เบิ่งเกี่ยวกับปลาพวกเกี่ยว โอ้ย ฮะ นี่เด้ อยู่นี่ล่ะ เปิดขึ้นเลย มันก็เต้นไปเลย นี่เด้ ห้อยหนัง ดีพร้อม เฮ้ย โอ้ เมื่อยแดดบ่พอ เมื่อยไล่กบครับ ไล่สุดโตเอาโลด พี่น้องลงเลย พ้อเลย หาคู่มันได้ หาคู่มัน อุ้ย ฟังเสียงเสาเด้อพี่น้องบัดนี้ ว่าแต่งูเห่า โอ้ อันลุ้นระทึกจักสีนี้ โอ้ย บ่หวานกินแล้ว บ่หวานอย่าแต่ได้หอบอยู่ โอ้ย สาวกนิกาก็คือสิจ่อยลงอย่างเร็วเลยแหละค่ะ คันแม่นกบแล่นจังสีซุมื้อนี่ ว้า เอา ออกไปทางอื่นก็ได้ เอา ก็ว่าไว้หม่องจ่อยน่ะเนาะ โอ้ย ผู้ใดมียาดีเฮ็ดให้จ่อยได้นี่ อย่าแล่นนี่ตั๊ว ดีๆ เด้อ มันแฮงแต่หมอบอยู่ เอาสวิตช์ลงเอาบัวไปก้อย โอ้ยล่ะ หิวข้าวละ เที่ยงละ เที่ยงกว่า มื้อใหม่จั่งมาหาใหม่เนาะค่ะ มื้อนี้ก็ถือว่าหมาน หมานคักอยู่ดอกค่ะเนาะพี่น้องเนาะ ส่ำว่ามันหายากส่ำนี้ล่ะค่ะ ไป ก้อยกินเว้นคือจั่งสิแซ่บ โอ้ย เปียกหมดเลย เปียกตั๊วสาเลิก พู้นมบลงเอาแจ่พู้นเนาะ เอาหลายบ่ สองอันก็พอแล้ว ดีๆ เด้อ ไป มา อุ้ย สบายหนักเลยว่ะ เราจะอวยเมือเฮือน งามเนาะ งาม บัวแหม เนี่ย ขึ้นได้บ่ งามมากเลย เอาข่อยลงได้ งามมากเลยพี่ อับ เอิบ เออ อุ้ย บัวงามคัก ให้เบิ่ง นี่ นี่ไปตำส้มกินแซ่บๆ พี่น้อง สูงกว่าคน อ่ะ ล้างกบก่อนครับ บัดนี้ เมือเฮือน เมือเฮือน ยังเป็นหยังในหัวข่อย ของมันหมด ฮ้อน มาเบิ่งกบ เอ้ย มันฮ้อน เออ เต้นดีคัก หาวคักพี่น้องเอ้ย กบมื้อนี้ หมาน หมานอยู่ กบตัวใหญ่เนาะมื้อนี้ แต่ว่า แม่น กบหาวหาวค่ะ กบเต้น สำหรับคลิปนี้ จบคลิปไว้เพียงเท่านี้เลยเด้อค่ะพี่น้อง ขอบคุณทุกๆ กำลังใจค่ะ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมเด้อ ฝากพี่น้องเป็นกำลังใจ กดไลค์กดแชร์ สาวกนิกากับบ่าวสุวินเด้อค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ สวัสดีครับ ไป ไป เอาสายบัวเข้ามา สายบัว สายเอี่ยล่ะพี่น้องเอ้ย นี่สิก้อยสายบัวมึง มันฮ้อน มันแก่แดด เนี่ย ส้ม มื้อหลังห่อส้มไปนำเด้อ ไปจับ บ่พอข้าว เป็นก้อยสายบัวแล้วค่ะพี่น้อง ฮ้อนเฮือน แม่น เนาะ โอ้ ชัน ชัน มึงบ่าวสุวิทย์ ใส่เอี่ยแฮง ใส่เอี่ยแฮง มือ มันฮ้อนๆ เนาะ ได้กินก้อยจังซี่มันก็มีแฮงนะคะพี่น้อง ครับ ใส่หมดแดงมันเลย เผ็ดบ่ล่ะ น้ำปลาแดกกับ ครับ ตาตี คำตาตี โอ้ย เอามาเด้อพี่น้อง มาแซ่บๆ นำกันค่ะ เอา กินอ่าง ครับ ส่ำนี้แหละ ขออนุญาตไปถือกินก้อยกับบ่าวสุวิทย์ก่อน มา ไปละค่ะ สุดยอด พ้อกันใหม่ ครับ คลิปหน้าเด้อค่ะ มื้อเดียวพาไปกินอยู่ทง สิได้ส้มหยังไปแจ่วบุนี่มื้ออื่น